ครับ สนทนาสภากาแฟจักหน่อยครับ ตื่นขึ้นมาก็ต้องอาศัยกาแฟเป็นผู้เดินคือกัน ครับ เกี่ยวกันกับการบ้านการเมืองเฮานี่ครับ เกี่ยวกันกับความเข้าใจความจริง ความจริง ประชาชนเฮานั่นครับ เป็นผู้มีอำนาจเหนือกว่าสิ่งใดครับ ผู้ที่เข้าไปทำงานแทนเฮานั่นคือลูกน้องเฮาครับ บ่ว่าจะเป็นตำแหน่งนายกรัฐมนตรี เป็นตำแหน่งใดก็อย่าครับ เป็นตำรวจ เป็นผู้ใหญ่บ้าน เป็นผู้ซ่อย อันนั้นคือเป็นผู้รับใช้ของประชาชนครับ เพราะฉะนั้นเฮาต้องปรับความเข้าใจกันใหม่ครับ ถ้าผมบ่เว้า บางคนก็สิบ่เข้าใจ ประชาชนครับ คือเป็นผู้ที่เหนือกว่าเขาเจ้าครับ เขานั่นได้รับภาษีประชาชนเฮานี่ล่ะ ได้รับภาษีหยัง เฮาไปซื้อหยัง เฮาก็ได้เสียภาษีครับ เฮาเฮ็ดหยัง เฮาก็ได้เสียภาษี แม้แต่เฮาซื้อรถ เฮาก็ได้เสียภาษี ได้ซื้อน้ำปลา เฮาก็ได้เสียภาษี เพราะฉะนั้น ผู้ที่เข้าไปรับใช้เฮานั่นคือข้าราชการทั้งเบิดครับ แม่นเบิด นั่นคือเป็นผู้รับใช้ประชาชน เพราะฉะนั้นเฮาต้องเข้าใจตรงตามความจริงแหน่จักหน่อยครับ คันซั้นเฮาก็จะคลาดเคลื่อนโดยที่ยกให้เขาสูงกว่าเฮา บ่แม่นเด้ครับเด้อ เขานั่นเป็นผู้รับใช้เฮาครับ เฮาสั่งโลด อยากให้เขาเฮ็ดหยังก็ได้ เขาพร้อมเสมอครับ